知未来。全部马匹准备妥当，六场赛事马会短途锦标国际二级赛准备。随时起步。好，你一跳出嚟嘅时候啊，前面快噶嘛，黄黑黄应声弹出啊，响出边咧有速递骑兵啦，最出咧就系呢个标志智能啦，第四位白衫粉红帽咧就聚财啦，第五位有君达星，第六位咧标志未来蓝衫蓝帽嘅，后边嗰四只当家猴王福日啦，尾二咧就显心星，咁留翻住嚟跑啦，暂时殿后系蓝衫红帽嗰只肥仔叻叻嚟噶，咁啊转紧弯嘅时候啦，前面放头系嗰只标志智能啊，咁啊第二位速递骑兵啦已经白衫嘅，再后边嘅第三位有黄黑黄第。四位系聚财啦，内栏第五君达星啦，出边蓝衫第六位仲有标志未来啊，后边嗰四匹马当家猴王啦、福日啦，等入边大白鼻梁尾子黄衫系显心星，暂时包尾系肥仔叻叻，亦都抄出去大外档噶啦，入精追到直路啦，前面透出嘅马咧就系速递骑兵，将呢只标志智能赶过咗，中间位置上紧嚟嘅马有标志未来啊，再喺外边追系福日啦，大外档嘅肥仔叻叻啊，最后百零米透出嚟速递骑兵啊，但系偏嚟偏去，咁啊外边上。有标志未来入边追，仲系显心声。最后五十米，标志未来透出咗，赢出呢场马会短途锦标啊！跑第二名嘅马，外边肥仔叻叻啊！咁啊，第三名咧系埋边嘅显心声啦，第四名嘅马咧嗰只标志智能咧唔散得晒嘅。咁啊，结果呢场马会短途锦标嘅得主就系呢只标志未来啊！沿住个中档透出，速递骑兵咧出咗头，偏嚟偏去，外边追上嚟，肥仔叻叻跑翻个第二。显心星第三、第四名要影嘅埋边系嗰只标志智能，咁啊中间咧速递骑兵啊，潘顿骑唔紧要啊，周俊乐啊，标志未来胜出今届嘅马会短途锦标，临尾得翻5.5倍嘅飞价啊，咁啊潘顿跑第二啊，肥仔叻叻啦，第三名三号显心星，摄影第四名咧就四号嘅标志智能嘅田泰安啊。前面都系放得快咗少少啊，咁啊标志未来咩事啊？咁样片嚟片去，真系翻嚟睇下验下有冇嘢啦。佢過只標誌智能好似覺得好輕鬆，但係佢就喺後搞到後面啲馬就都幾大動作啊！暫定名次七號、十號、三號嘅第四名四號啦。睇翻重播，隨時起步。好，你一跳出嚟嘅时候啊，前面快噶嘛，黄黑黄应声弹出啊，响出边咧有速递骑兵啦，最出咧就系呢个标志智能啦，第四位白衫粉红帽咧就聚财啦，第五位有君达星，第六位咧标志未来蓝衫蓝帽嘅，后边嗰四只当家猴王福日啦，尾子咧就显心星，咁留翻住嚟跑啦，暂时殿后系蓝衫红帽嗰只肥仔叻叻嚟噶，咁啊转紧弯嘅时候啦，前面放头系嗰只标志智能啊，咁啊第二位速递骑兵啦已经白衫嘅，再后边嘅第三位有黄黑黄第四位系聚财啦，内栏第五君达星啦，出边蓝衫第六位仲有标志未来啊，后边嗰四匹马当家猴王啦、福日啦，等入边大白鼻梁尾子黄衫系显心星，暂时包尾系肥仔叻叻，亦都抄出去大外档噶啦，入精追到直路啦，前面透出嘅马咧就系速递骑兵，将呢只标志智能赶过咗，中间位置上紧嚟嘅马有标志未来啊，再喺外边追系福日啦，大外档嘅肥仔叻叻啊，最后百零米透出嚟速递骑兵啊，但系偏嚟偏去，咁外边上。有标志未来入边追，仲系显心声。最后五十米，标志未来透出咗，赢出呢场马会短途锦标啊！跑第二名嘅马外边，咁啊第四名张相啊有得争下嘅，标志智能啊争翻个第四啦。因为佢走直线咯，但系嗰只偏嚟偏去，少啲影响咯叫做。最惨佢要两度修正啊！哦、不過就標誌未來都臨尾都夠膽落飛啊，落到飛格啊！睇下預計派彩先，跑第一名咧七號嘅標誌未來啦，度贏55蚊，位置派19.5，跑第二名十號肥仔叻叻，位置派24蚊，跑第三名三號嘅顯心星，位置派21.5，跑第四名咧四號標誌智能啊，連贏七搭十派196蚊，二重彩七號、十號順序派472蚊，單 T 三號、七號、十號派455蚊啦，三重彩七號、十號、三號順序派2468蚊。位置 Q 七搭十派74蚊，三搭七派60蚊，三搭十派82蚊。时间1分07秒98，快个标准时间三线到啦。哇！吕健威会唔会过三关啊？先赢呢场先啊！犀利啊！呢只上次潘顿赢完，周俊乐都识赢啊，仲要赢到强嘅对手喎、啊。咁潘顿嗰只都跑得好喎、啊，肥仔叻叻。即係起碼走外邊同你衝先啦、啊。哦，上次就冇彩啦，塞咗啦。冇彩，自己走埋去嘅喎。
唔係，買嗰個唔好彩。係啦，買嗰個好彩喎。咁捐埋佢啲，有時都會搏到打開嘅。係呢只咁大隻，你咁樣去搏係嘛？梗係走外邊啦。佢可能抄翻前一仗潘頓啩，潘頓都喺裏面揾位噶嘛。好，贏嘅就係周俊樂啊！恭喜曬，贏一場大賽啊！啡燈 win 啊，臨尾勁啊！係啊，$55，所以咪話夠膽咯。咁佢都好堅嘅呢只標誌未來，實而不華呢啲嘢真係。咁啊，跟住就國際賽咯喎，到時又再唔同咯喎。咁啊，睇下邊個騎咯喎。三幾月嘅派彩咧，勝出著 A 三其他冷門派30.5。哇！呢個難講啲啊，到十二嗰場，即係好多。睇埋勝出烈馬師預計派彩 B 三其他$16。因為到時有好多海外嘅高手可以選擇噶嘛。咁啊，周俊樂都發揮得好好啊，跑呢馬未甩過。嗯。咁啊，嗰陣時有啲減磅優惠啦，今次就唔使減磅嘅喎，平磅啊，仲要排住喎，唔係幾好嘅檔位啦，十檔。四年環境嘅派彩啦，3号、4号、7号、10号派2470元，2470元啊！四重彩嘅派彩，7号、10号、3号、4号順序咧就派42642元。換翻個口罩先，咁啊，因為會準備個頒獎啊。馬會短途錦標，咁啊，兩隻標都前四名啦，結果啲咗啊。哇！過三關咪好威，威哥。叫虎㗎，而家。金槍60啊，都好大，好上風啦。龍鼓飛揚都係熱門嚟㗎嘛。最緊要唔好失喎，今日潘頓走位醒喎。咁啊，跟住就會頒獎啊，即將個馬會短途錦標。周俊樂第一個級砌賽啊！